Nogono phekjaknai manwino khobwi baniya khainaino naimwthangrok romwi tubumani ulobo amchaini lukurokni sanmung phiyogwi rwnani. Thanai salni horo NCCPS SDPO Priya Madhurni twi dulmung bai Nondonogor Senparani Bapi Sarkarni nogo brown sugar, Phensedyl no khobwi khoroksni sikla tei Bapi Sarkarno romwi tubujakha. Police phar salo phekjaknai manwini baniya khai manjaknai rokno NDPS Act court o nohorkha, phiya amchaini lukurokni sanmung borokno phiyogwi rwnani tei phekjaknai manwini baniyao borokni yak kwrwi hwnwi bo salaikha. Patimungni koktwma manwi Additional SP West thangwi sogwikha patima thaio tei patimungno twi koktwma thumnairokni bwskango koklam narwkthani sakha. कल रात को एक रेड किए थे सीक्रेट इन्फॉर्मेशन के मुताबिक, उसमें सात लोगों के पास एनडीपीएस कॉन्ट्राबैंड मिला गया था। तो इसके हिसाब से हम लोग उसको अरेस्ट करके आइटम को सीज करके लेके आए थे। तो अभी कुछ उनके सपोर्टर जो है, उनके रिलेटिव, उनका इलाका के आदमी बोल रहे हैं कि उनके साथ कुछ मिला नहीं है, लेकिन इसमें कुछ गड़बड़ हुआ है। तो इसीलिए मैं as an additional SP मैं यहाँ पे आया हूँ। पर्सनली उसको अश्योरेंस दिया है कि पूरा प्रोसेस हम लोग देखेंगे। इसमें तो everything will be done. It is जो भी हम अब तक किया है तो as per law किया है हम लोग, इसमें कोई दिक्कत नहीं है। तो मैं पर्सनली उसको अश्योरेंस दिया है कि जो भी है, इसका केस का सुपरविजन मैं पर्सनली देखूंगा। अगर इसमें कोई भी दिक्कत है तो वो बाहर आए। এটা বুঝুন, এটা তো দিছে না। কিতা কইলাম, এই ধারা বাইক কিচ্ছু হইছে না। কিচ্ছু না। তারা বাড়ি। মানে তারা বাইক খাইতে গেছিল? খাইতে গেছে। খাইতে গেছে। শুধু খাইতে গেছে, এই তারার দোষ। খাইতে গেছে। ইডিও খাইতে পারছে না, তারা শুধু বইয়া কথা কইতেছে, এই জাস্ট এই জায়গাতে তারা ঢুকে গেছে, তারা রে দইরা তারা আনছে। তো আপনারা আজকে এনসিসি থানাত আওয়ার উদ্দেশ্যটা কি, স্যার? তো আমরা উদ্দেশ্য তো ইডিও, আমরা জামাইরে, আমরা জামাই নির্দোষ, তারারে আমরা ফিরে চাই। তারার ছাড়া আমরা সংসার কেউ নাই। আমার 4 মাসের বাচ্চা আছে, আবার সিস আছে, আলসার আছে, সামনে মাসে আবার অপারেশন আছে। আমার ছেলে বলতে আমার কেমনে চলবো আমার সংসার? শুধু আমার ছেলে। ফেরে বাসন লাগে, আমি খাওয়াইলো, না খাওয়াইলো, না খাই টাকা পয়সা জমাও না, আমার খরচে লাগে, আমার ওষুধপত্র খরচে লাগে না, আমার সংসার লাগে না, আমার বেবিরে দেখুন লাগে, আমি সংসার ইডি করো। মানে পুলিশ কি কইছে আপনাদের? তো কইছে তারাই দিতে।